안녕하세요. 대인칭 시점입니다. 제가 이번에는 알리를 통해서 MDA 프로파일 높이의 키캡을 구매했습니다. 그 키캡은 바로 빅본이라는 이름의 키캡인데요. MDA 프로파일 중에 대중적으로 가장 쉽게 구할 수 있는 키캡인 것 같아요. 제가 예전에 알리에서 할인할 때 구매를 했는데 보통 직구를 하시면 89달러 정도에 구매를 하실 수 있을 것 같습니다. 이 제품을 살펴보고 한성 무접점 키보드인 GK888B에 한번 끼워보도록 할게요. 와이어 리무버가 들어있고 베이스 킷, 색깔이 들어간 CMY 킷, 그리고 넘버 패드 킷, 그리고 중국 한자로 적혀져 있는 AM0907 키트가 있습니다. 그리고 이렇게 별도로 포인트 키캡도 끼워졌네요. 그러면 끼워 넣기 위해서 한성 무접점 키보드의 키캡을 다 뽑아 보도록 하겠습니다. 확실히 또 지금 보니까 괜찮은 게 여기 스페이스바 사이 이 부분도 실리콘으로 막아가지고 잡소리를 많이 제거하려고 애쓴 모습을 확인할 수 있습니다. 나름 깨끗이 쓴다고 썼는데 이동하면서 쓰다 보니까 어쩔 수 없이 먼지가 또 많이 묻어 있네요. 그래서 키캡을 교환하시면서 청소도 한 번씩 해주시면 좋을 것 같습니다. 먼저 베이스 킷을 끼워 보도록 하겠습니다. 참고로 MDA 높이 키캡은 낮은 SA 키캡이라는 별명을 가지고 있는데 이렇게 모양을 보시면 일반적인 체리 높이 키캡이랑 높이 자체는 비슷한데 측면 모양이 약간 기울어져 있습니다. PBT 두께도 지금 제가 보기에는 기본 한성 무접점 키보드 순정 키캡보다 약간 두꺼운 두께의 PBT 키캡입니다. 조금 아쉬운 건 약간 바닥면에 이런 약간 스크래치가 이렇게 있는데 이런 거는 안 보이는 부분이니까 그냥 넘어가도록 하겠습니다. 모두 끼운 모습입니다. 키캡이 다 바뀌니까 좀 더 이쁘고 좀 새로운 느낌이죠. 미니 배열 키보드 중에 국내에서 공식으로 유통되는 제품은 지금까지 75% 배열인 이게 제일 이쁜 것 같아요. 기본적으로 스텝스 컬처 2 방식으로 제작된 키캡이다 보니까 타이핑할 때 부담도 없고 SA 스타일이긴 하지만 높이가 그렇게 부담되지 않는 MDA 프로파일
빅본 키캡을 끼워봤습니다. 디자인과 각인 모두 만족스러운 키캡인 것 같습니다.